打落來，前世有做加減布施，加無定著有，無定著無。你看到了一个喙無媠的，喙口業無亂做，出世無媠，有的目睭愛蹂躪人，出世閣愛。所以這个改了攏總佛經的再來聽真正明。所以今日若咱來出世做人，對這條路前世咱做的好，少少的好。今日若前世若無做好，今日咱毋是人。在咱這邊，特別做好事做好，按怎有的來出世好業，按怎有的爽。對一項，對有正福佮無正福。布施濟，伊來出世好額人；無布施，伊出世巧。一半做一半𠢕滾，一半做一半𠢕滾。今日咱是中道中道的人，所以這个今日就是，今日咱若是出世做人，對前世咱有做少少。特別今日咱來做人，咱會這个心的垃圾較強過尪公。尪公伊無啥物相拍，伊咬落伊若是人咬落咬落，伊去揣天公，欲知啦。特別咱人啊，咬落是咬落，刀鏡本出啊，錢本騙落去啊，貪嗔癡真正小。按今日咱來做人啊，毋著點聲。今日人的貪叫做無理由的貪。你知無蹛佇破攤啊？按怎樣？你來坐摩托賽克過佇暗路，一支別人都共撲落去，撲落去了，這个人就哭落去流血咯。摩托賽克跋倒咯，把你再來認看你底下有鐳無？因為底下無半鐳嘛，無打一个命。伊去知是愛拍搶你，愛鐳，愛鐳你嘛就看有人有鐳你才做，你若無鐳嘛簡單咧人，了伊無囝就就欲飼。這个就是講無理由的貪，無理由的聖地本是真正濟，咱毋免講這个無理由的聖地。所以今日人有了貪，有了聖地，有了妄想，有了大業，and 有了這个貪嗔心、分段根，攏總這个叫做心的垃圾。真正濟人都叫講來聽經，免聽啦，咱莫去刣人就好，免去刣人啊，抑是莫去拍搶人，莫去摟人。無得講，因為你無做好，你無功德來出世做人。嗯，較濟伊無做，伊無做惡，特別伊無做好，上帝管伊出世做餓鬼，因為餓鬼伊是無福氣，無福氣食。無人縛伊，無人刑罰伊。特別你若是做惡，你就是愛落佇地獄，無予你自由行，會人刑罰你。特別貪婪的人相信，講我拜阿貓，阿貓會去叫你地獄的鬼起來了來問話。佛經的再來無得講，once 你入到地獄，鎖起來無通出來。所以這邊亂看，這个北傳佮南傳，佇這邊南傳的經無得講明明明入地獄了，門關起無出來。特別照北傳講，欸，牽亡會起來，阿貓阿貓，零零瓏瓏，零零瓏瓏，零零瓏瓏，是無送送肥送送個是無？毋是啦，我阿嬤肥肥個啦，肥肥好好，那毋是當毋是啦，零零瓏瓏，零零點點點點啦。哈！這擺肥肥烏烏淡薄，哈死啦！啊，攏總拗打，特別人愛相信，人拗打你如果靠，所以你看大媽樣才講啥物啊？大媽一个查某來啊，毋知有有佇我講，就欲七斗啊，欲去超度啊，一斗無夠啊，兩斗無夠，搖咧出來予我看。無，啥物事伊講七斗？Money。所以這个今啊，今日人我講個聽，我人啊，這大山跤這邊的這个，所教的物件，無講像拼愛趁錢的意思。誠實佛教，我誠實講，我今日來剪掉某囝來穿這袈裟，就是結善朋友，攏總行甲了毋著路，攏總外面甲了會教。啊無我講 commercialization 做類。今日你看檳榔逐個叫我白事，一鐳本無開，我馬路頂，蝦米事我拿後，拿後無好事。因為暗暝半暝2點人來叫我，伊講我阿爸去食力了欲死了，所以我去去念經，念到5點了，伊馬路才死。念甲伊死啊！或者是我去的時，你看目睭，我來我去驚，然後我共伊講講念經了，我講念經講，然後我共伊講，你睏，你放清清，你毋通執著，let go 甲了。And 你知前下久你捌送家洗，前下久你捌做這个好做那個好，咱馬路一含的目睭，含的目睭了，我直直念，直直念，念了尾來，我看伊喘氣，伊叫做伊入 coma，coma 是毋知人，啊，這反正毋知人，我是停了，這停了我就講了，伊可能毋知了，伊無聽，and then 伊。這裡一路來啊，伊頭頭一聲亂，尾來你可以念念了一點，了你講經淡薄可以點，點了你看伊死的時你看，點一邊真正莊嚴。所以這个我人做，按出山個了我開我做個了，這鐳我無提的。所以我人來出家，我人掂彼教這物件，我人蝦米事啊？欲共人提鐳。我掂咗幾百千，睇下我才來收入50、30、20、12塊、8塊，賣。然後第二項啊，我人若是出家，我人受鐳，我人破戒，袂使破戒。我真正來咯，我今日出家啊，逐個行去街路啊，漸漸看著鐳啊。舊時我去做在家人，狠狠看著鐳啊。但你毋知是蝦米事，我阿牙是蝦米，因為睇下我做出家人了啊。我行路，我漸漸看街路較濟，舊時漸漸看查某較濟，越來越去。但是這个啊，無定做這个特別成我，特別成。所以這個我講啊，就是今日咱來加加做人，咱來做人會苦是啥物啊？前世有做淡薄好，但是這个苦是啥物啊？無人愛聽經，無人聽經咱愛無，有的人聽無對。有人𠢕人聽了對，所以到你聽了你對，你人欲離無愛落苦了，閣一時閣欲起了。所以這邊愛起愛落是最最是你人的心。我是來講予人聽，我袂牽成你。當人會想講，哎喲，你歸我歸伊啊，我我去到你，我帶你去啊，無某啊，莫啊，莫𠢕滾啊。有的當人會想，我講了聽，莫講啊，有三个某，了你阿甲伊會求你去袂？你來想看，我莫講傷濟，這个我有時講了驚人聽人鬧我，特別有影的，到來離開家庭了，閣愛某，實在我人啊，若是講啊，按呢樣啊，毋是和尚了。佛有講，袂使做和尚，就偷袈裟了。特別他那人願在穿和尚衫，money money money，這就是按呢，他那世間是惡的世間。就險彩你人今日大山跤佇這邊，你人會曉來聽，真正濟人都聽了較明白。這个經無相甲講，對啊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 ，這个送袈裟今日本是，這馬仔我才講送袈裟。特別有的人講，伊人莫貪心嘛，是得120塊120塊，咱來想看，這个翁無開無用半，無共人討鐳無蝦米，所以伊人處事愛。你看伊人看啊，我佇教伊人，我佇牽成這這班的大山跤的這个青年團，人食力，人破病，人真正巧，我講你人去查去詢，咱會你人這邊鐳加減予伊人。按𪜶經冊，他那大山跤亂看，𪜶這經冊，趁咱大山跤出名，百位百位來討，你這坐禪的冊，寄我幾百本、幾十本、幾十八本、幾十本。這个你看，這个這這邊，按這个甲了興佇走落來，本是女人贊助伊人，伊人少年家，毋是講 orang anak orang kaya，毋是。Tapi 真正可惜，若是講一女人若是有熱心，叫叫淡薄買一間一間去，若是講趁哪佇長片的點聲買，那我人本來我人本欲捡來買，tapi 我毋敢做頭，若是女人多數較有人希望講愛做頭，抾抾鐳，敢敢來買一間，了久長是按呢，久長予人一个所在來做好，來修戒，來坐禪，連別日。你看大山跤興無興啊？佮得聽經了十幾個，你看，佮了出家做和尚，暫時。因真正濟，毋是講我一人學咯，我西路本學咯，講大山跤這班真正進步，伊人坐禪。所以佇這邊你看四諦法就是按呢，這个這个啊來出世的來當苦，你做尪公毋是苦，你做這個欲界尪公毋是苦，做人毋是苦，落地獄的苦毋通講，落地獄的苦，佛經的在來講啊，佛本身講，O bhikkhus，欲來聽講地獄按怎受苦，伊講講袂了。若是佮他講地獄的苦，地獄按怎佇受苦，伊講無時間。人講彼邊頂有，彼邊跤本有啊。這个世間啊，蝦米款有，地獄攏有，苦較濟啊。行橋跋倒，兩邊蛇，抑是落坑，抑是落屎池，抑是落佇蝦米，攏總臭屎血坎皮就真條兩邊。And then 落刺山，and then 我下樓落佇欲大木徑，這邊啊，逐逐幾啊，殺錢嘛，錢嘛來啊，係啊，啊錢嘛，北路啊，真歹命，我放生路啊，也都加的線，啥了放生路啊，下鼎火下較大淡薄，啊，我就真歡喜講，喂，放生了，我閣有水啊，較頂水直直熱，直直熱，殺殺，到底這叫咩？你殺人，人殺你。你看咧目鏡，幾百萬人佇殺咧，到落來規時佇殺物件，活活佇殺物件。這邊刣那邊刣，人刣咯。啊，這邊佇大樓，那邊大樓，鐵拖出來鐵高高，落來就是咧刣豬啦，勾一個肉吊起來，按你看。你這個鐵鉤鉤這個字了吊起來，你出來看，轉去出來看咧。哎呀，聽死哦！一个手攕著柴磚、柴刺啊，口甲袂講，都攏攕我聽死啊，聽死啊！地獄啊，有一个地獄啊，規个塗跤是咧，razor blade 啊，razor blade 是刀片啊，你知刀片就來啊，幾千个啊，讓人拖咧上去，唰拖去，幾支手啊，才十支手啊，tapi 袂死哦，地獄另外斷火燒哦，你免討講斷火燒，伊家己予你斷火燒啊。但是出是地獄啊，冚來討，予我短命哦。Tapi 逐逐人關係，予我長命哦，地獄慘哦。所以你看佇地獄啊，Buddha 講啊，一个人失敗了落地獄了啊，欲希望講伊欲起過來做人啊，真正凄慘了。所以啊，佛講啊，因為蝦米事凄慘啊？他人你人毋通想講，你人逐逐人好，你毋通想講事煩惱本是好啊。事煩惱猶未做和尚的時啊，早老時早十時早80時或100時前，事煩惱本是一个無定著毋好人，但是今日伊會變甲這個好人，and 有時做惡的物件，猶未識的真正濟哦，逐逐人有哦。按怎按呢？我講予你聽。計計今日我毋是出家人，今日我是叫做老仔錢，抑是拍槍土匪。我今日食到尾，我70歲了，我若是做土匪啊，早細漢做甲大漢土匪，聽著我拍槍人，上帝伊頭本是有500斗，咱來講啊咧，死了一一斗的因果，帶我落地獄，蹛佇地獄受苦2000年、5000年、1萬年，這个是一點爾，閣499點無去了，無無有個啊！地獄死了，過去出世別个地獄，and 你咧是第二點，and 你去出世還未2000年、5000年、10,000年，你閣剩遮濟498斗你拍槍。第三道地獄了，閣落別个地獄，134個地獄，你翻來共翻去，所以一世爾爾500斗你欲蹛佇地獄的受苦，and 幾百千萬年時啊，逐逐人苦，有時做惡的真正濟，所以我有朋友共我講，伊講我坐禪了恬無恬啊，坐到真正恬了啊，恬無恬啥啊？看著我的身軀，我欲看著緊緊甲我一個人哦，凶甲半死啊！規个手是烏烏，伊心肝烏烏，啉一個刀槍，啥物物件來？and 你坐了禪，有當時你加減看著，幾若時陣你是真正凶的人，按呢款的人。像甲你看有的人啊，伊會看著一項物件，伊會驚。我是一个查埔，我做囡仔啊，啥物物件我無驚，我第一驚五旗。我若看著五旗，我鬼我閣無驚，看著五旗若我講啊，我動都毋敢動啊。所以這个物件是對佇佗落來，對有一時啊，無定著我佇做禽獸的點啥物，咱傷著了，物件咬了，咬了我真正咱流血，就無定跤折了，我按呢直直爬，爬去佇咧睏去食水，and then 因為我的病就予人咬了，血流了，所以蹛佇遐邊烏暗，毋知倒落去，and 這个水山壩的水有的有五旗真正濟，and then 攏總就倒落去都睏佇遐邊。五旗來就算百尾，and 咱人欲斷氣的點聲，有當時毋知毋知，閣開目睭，看著規身甲了是五旗，所以驚。所以這个驚有當時入去欲成一次的 mind，and 你坐禪的時，伊出現予你看加減。壞，啥物事一个人，伊叫做 leech phobia。伊看著五旗，伊 phobia phobia，伊驚，看著就驚。這个就是對有陣時是幾若時前的 experience。所以這个四諦法就是講啊，來出世蹛佇地獄是真正苦。and 人有時蹛了地獄，蹛著是四百萬萬初初年。以佛經的字來講啊，decillions upon decillions of years，我頭頭看，我毋捌看著這句話 decillion，了我就去開字典來看 dictionary，and dictionary 按怎講啊？and dictionary 按怎講啊？是一个節空空空空空60斗的空，一年三个空就是算千了。四个空是萬，五个空是10萬，一六个空是100萬，這60個空啊，你調佇地獄，調甲真正久了啊，所變是啥講？去佗落你紮這个地獄的形來紮去了，像你人啊，逐逐日食白粉、食白粉、食白粉，未來你是調個白粉了，所以這个人啊，蹛佇地獄啊， Decillion of years，伊紮這个地獄的形來了，所以來出世你看，大地響邊啊，幾百 million 年漸漸的好，來來做人本來幾粒幾粒伊好，按呢好就早起好較暗，按咱袂曉的人伊講，衰鬼啊！這囝我生到這个囝哭爆，哇哇好好啊！伊哭較衰，啥物事來？因為伊蹛佇地獄太久，逐逐日就好，無好伊袂過日。啊，你好了伊嘛愈爽啊！伊講氣嘛愈出來，所以有的人是按呢樣。所以這个不得看著，了就講予咱聽。所以今日咱看來出世是來擔苦，但這个苦啊，你看，無論你出世到你一言一苦。第二項啊，我才講第二个四諦法，執執是貪，小小的貪袂要緊，哎，你煮這个菜好食啊，哈好食。特別我人的和尚袂使共你講，阿嫂啊，早起你攑的菜好食，我老食。馬去但就講非常愛食，加煮淡薄。但是我老食袂使，我人。這个貪，無得講啊，伊个伊个啥物啊，伊个性質啊，相甲啥物一點點愛調，相甲一個肉放佇一個熱鼎，無下油吊鼎。頭頭的時你看啦，真正濟人啊！伊講有小可貪貪袂要緊啊，小可貪袂要緊，特別你看，你若是無 break，伊直直去，直直向，直直去，直直向。所以有時啊，有的人講袂要緊啊，我教因了是教因啦，袂要緊啦，一般時我本創治查某啦。頭頭你創治是講無意思，特別你直直創治，直直創治，直直創治，直去，直直深，直直深，諗啊諗啊，煞成熟，煞成熟了，欲起角袂起角了，按呢肉掉鼎了，這掉鼎了，按怎樣？欲按怎洗予清氣？袂清氣了。所以這个我就是逐過講，頭殼無骨肚去揣骨肚來下，下了才來白，哎呀，慘啊慘啊！慘就去做對貪，按貪就起了的時啊，break 無了。按真正濟人你知無？種按怎跳的時，漸漸攞菜拿，漸漸去白宮吐司拜啊，75拜啊，了人袂曉，人講哇，阿心你真正清心，吐司拜就對啦。特別你若是會曉，啥講有德。聽看伊去共阿娘講啥物話，還是伯公講啥物話？伯公喂，都攏保庇予我查埔人會趁食好好啦，拍的粿都夠了啦，有夠食就好了。夠食了的時候，伊拜了無才著伯公，毋是伯公好，特別因為伊信心了啊，連伊較有誠心的人，連伊好用過來，所以。加減有趁，閣75過去哦，伯公喂，趁是夠食是夠食了啦。趁啊大阿搭厝，你嘛就予我買一個磚仔厝，磚仔厝有了啊，閣拜，再講喂，逐逐人有摩托卡，我嘛是愛有摩托卡，摩托卡有了，伯公喂，我有三个後生，趁啊一間厝無夠，或者都有三間厝。了伊這個哇，你討物該通啊？你查埔人問對，你查埔人討伯公喂，趁啊，我朋友兩三个，無我嘛是愛加兩間，加一間。討無嘿，死機頂單了袂曉討了。所以這个無得講啊，像個喙焦去食海水啊，愈愈啉，伊愈喙焦。所以這个啊，佛講啊。這个貪的惡是啥物啊？伊吊鼎，按你欲脫離這个真正艱苦脫離。所以這邊就是講貪，真正一人貪了，逐項有了。別講話，我朋友比這個，我嘛是愛比這個，比這個貪了，伊趁拿督，我嘛是愛拿督，按呢樣。伊阮出山，阮有按樣貪。阿爸死了，對面的人三鎮的大佬講，阿爸免嘛是愛三鎮，啥物事貪欲予人看，流熱。所以這个貪啊，真正濟好款的貪，貪財、貪鐳、貪房甲、貪某、貪名聲，這个貪袂停。按正正世間有三號款的貪，一號款的貪是對六根的享受的貪，貪愛看好媠媠，貪愛聽好好，貪愛味芳芳，貪愛食好，貪愛望媠媠好好，and 貪愛恬恬想好，這个叫做六根的享受的貪。第二个貪，毋甘離開，莫入涅槃啊！我閣愛來出世，貪愛來出世。因為有的人講啊，我無愛出世啦，我愛自殺，我愛死啦。有時个船的時啊，過橋路人看，不管是查某還是查埔，予伊查予伊個 friend 歡笑了，跳橋啊，跳毋是他毋是跳橋，跳船啊。伊个意思是愛死啊，莫做人啊。特別你一跳落去了，伊直直滾向啊，啥物屬於滾向？伊毋甘願死啊！你你來掂咧保健箍落去啊，伊殺。你都愛死，啥物事你欲去殺？你毋是放啊，死啦！你掂你甲我講莫啦，我愛哭啦。所以 Buddha 講貪命緊，毋甘死，毋甘脫離這个生老病死，閣愛出世，閣愛出世，這是第一號。第二號款的貪，頭一个貪是 kama raga，kama raga 是六根的享受。第二个貪是愛出世，做好的人本是貪一个，我愛貪愛出世天頂。真正濟人布施，聽講的，啊毋是佛世尊會保庇我出世天頂。愛出世天頂，當晚我講予聽，到你天頂，閣是有佇佇流熱對這六根了。所以這个第二款的貪，第三款二款的貪，我莫出世，我莫出世，我有影莫出世。這个本是貪，因為這个 energy 袂無的。所以你講我莫出世，本是毋對。啊，你欲你若是有影莫出世，你就按怎做？你就欲對 vipassana 的禪，毋是你的 suka，我愛出世佮莫出世。所以這个貪三號，巴利話講。kama tanha、bhava tanha、vibhava tanha，貪欲境的享受，貪這个愛出世，貪愛脫離這个出世，這个三項得了是對貪。所以這个這貪啊，一做路啊，直直愛，直直直直想，直直愛，直直想，到尾來落地獄，兩百路才會知醒。知醒了，閣直直去去去去到，閣袂記閣愛落，所以這个就是苦集滅，睇下第三項。這个滅啊，是真實啥物啊？啥物事人就做惡？因為這个我我我，若是無我，伊袂做惡。所以今日欲消滅什麼？消滅這个我見。這个人啊，伊若是見所啥物物件，伊想，抑是伊講啊，伊無這个我，抑是講伊坐禪，未來伊談啊，伊無這个我，伊看名色，名色，這个名色講話佮彼个名色，無講我，講話佮伊，這个就是坐禪，伊割了這个我見。啥物事咱來坐禪？按呢欲看，這个我是啥物？很多人坐禪了，你人會看，這个我是一个物件，生佮化，生佮化，生佮化，毋是你的世界。你愛笑，毋是你的世界。情形有按呢，你笑；情形若有按呢，你哭。佮了是 condition 條件，這个條件浮起來，你哭；這个條件浮起來，你笑。按這个條件浮起來，對這個對正事你做的。這是叫做你得著涅槃，這是叫做苦集滅了，呢就是滅。and 滅就是講啊，愛坐禪佮談著四果羅漢。特別北傳的人愛講，四果羅漢閣毋是講脫離這个生老病死。這句話伊人講就是反對佛教了。佛講啊，人若是愛坐禪坐到尾來，伊談著這个割掉這个我，還是割掉這个貪，伊離開了，去死了，去涅槃了。佛本是按呢，伊去涅槃了，無閣來出世。特別你看北傳的經，常常講佛來出世8000劫了，死了伊去涅槃，伊閣倒轉來，去涅槃閣倒轉來。這个就是伊人無明白，啥物是涅槃？伊人想講涅槃像啊一个島按呢，蹛佇邊咧，去了閣倒轉來，去了閣倒轉來。特別伊人若是有看著啥物是涅槃，伊人知未講，正正實在的物件，perfect truth 未講，所以這个苦集滅道，第四項的苦，愛對了八正道。無一个人會跳出苦海，無對這八正道。而這八正道，攏總的佛教是八正道，而將來的佛欲教是八正道。特別今日有了和尚來講，八正道是小乘的經，這means 伊人無愛脫離這个生老病死，而伊人是講老熱閣愛來出世。and 咱看著按怎有人來出世，巧有人出世，無鐳有人出世，啊，落懸頂有人來出世呢呢，今日又拿查某佮奴才佇天台邊邊，啊，你看著攏總是對這个自私心，我的我的我的，毋甘脫離我我我。那坐禪的人一看著，慢講啊。不但知這 Dhammaratana 昨暝講的經真正好，Ratthapala，Ratthapala 快啲出家，所以這个我刷落來一看著，攏總人對佇佗落按怎就欲出世？真正濟人啊，他那才是較啥較有知識的人啊！伊講到底按怎我念念做我出來啊？你做我予我來生出來佇這个主婦啊！啊，到這个主婦若是無我嘛是會，按呢濟人了，咱你看若是佇伊丟比 Africa，你看人都無通食，我閣直直做予人生囝生囝生囝，都無通食了。你看伊媽三皮包骨，都本欲生囝，佇腹肚佇 pregnant，你看，家己都無通食，查埔人都無通食，囝死了，有的人閣提咧肉，閣欲來食咧囝肉，按怎按呢巧？一看著攏總甲了是對佇佗落，對這个真實無做布施，要緊啊愛正福。今日你看有的人有鐳無鐳，有通食無通食，對這個布施呢？前過有一个佛叫做 Buddha Kassapa，伊有一日伊講一條經予哦，這伊个佛友也予伊个徒弟聽。伊講 all devotees 四款的人你看，有一款的人啊，伊叫人布施布施布施，來我欲布施來參來參參參公司。Buddha Kassapa 講，按呢款的人，伊逐過出世，伊愛出世有鐳，朋友親像五月真正濟，真正濟。and 親像五月佮了好好的，因為啥物事？佮攏總來結緣佮伊，本是白白布施，所以親像五月真正濟，朋友真正濟，攏總好好的，本是有鐳有鐳的，成講人無來做亂女的，所以真正快樂。這个是一好款的人，閣一好款的人，這 Buddha Kassapa 講，你知無？伊叫人布施布施布施，伊家己無布施。有的人講布施好啊，布施好，布施好，去去去布施布施，了伊家己無。這好款的人，逐過伊愛出世，朋友真正濟，特別伊巧。啊，朋友好有鐳個了，閣聽伊話。所以這邊你看，甲了注意一下。第三號款的人，有的人講，我家己布施，我的鐳，汝人毋使參，我無愛濟濟人淡薄。所以這个人逐個愛出世，好額特別苦骨，無朋友、無親情、無蝦米。佛經的再來有故事，三擺尾來伊死了，囝無，某無，伊講，若是舊緣無了呢，伊佢感覺來講舊緣無了，我睇定某某就飼閣袂要緊，但某的親情五月，我本就顧我就飼，伊 selfish 的自私甲呢。這个就是講啊，伊啊有，假如講布施，伊無予人參加參加。這个人布施無，伊本無叫人布施。這个 Buddha 講的話，He is a eater of remnants。伊所食的物件是人剩了物件才通食。伊若是活著彼個人有福氣啦，活著這個 auntie 有福氣啊，auntie 食剩的會通食。Eater of remnants，無一頓講人叫佇煮予伊食。所以汝人今日若是講有，你 Missus 佇煮予你食，調佇煮予你食，你是真是有做好，有做好啊！所以真正佇這邊 Buddha 講頭一項愛布施。了，今日咱來想看，咱進入這苦海，生老病死，生老病死，參朋友，參著毋著朋友，伊所教你的物件，攏總毋著的物件，行去跋筊，行去看戲，行去啉酒，行去 night club，行去這邊這邊，攏總佇行，𪜶所行的路攏總啊，伊家己欲落地獄袂要緊，伊參拖汝落地獄，所以這个朋友真正要緊。了，若是汝有布施，Buddha 講，逐逐人的責任到來出世做人啊，較咩做好，毋通講戇戇來大，戇戇來去，戇戇來去，你去參著毋著朋友，伊拖汝落地獄，and 汝人真個會記啊。若是一時汝落地獄呢，抑是講落做禽獸，抑是做餓鬼，抑是做阿修羅，幾百千 million 年，汝點掉佇下底？因為蝦米事？逐逐人做惡真正濟，啊袂識的惡真正濟。特別有咧機會無通識，因為蝦米事？你貪那加減佇做好，佇做好，佇做好，真是有做好了，貪那伊 condition 伊情形，彼個惡的物袂起哦。特別一日你若是失敗，彼個 condition 彼個情形，舊時的惡袂識的，貪那伊欲起來了。啊無話講，birds of the same feather flock together。你貪那只做毋著，噗你落去下底。舊時你會做毋著的一項一項一項一直直識，做掉佇地獄是四百萬，四百萬年。有的人毋是四百萬年啊，四百萬世地獄出世了，閣死了，閣出世別个地獄，別个地獄死了，閣出世做禽獸，禽獸了，閣欲落地獄，地獄了欲去餓鬼，餓鬼了閣欲做阿修羅，阿修羅在佇換這个死的所在，換來換去換袂了。所以 Buddha 教，咱今日來出世做人，咱的頭一項工課，毋通失敗。若是失敗了，真正冒險，毋知講蝦米。若是會曉做好濟濟，有當時人講先發苦本會錯，有當時失敗。佛經的再來有 Queen Malika，布施真正𠢕。聽經甲了攏總一對，特別一日伊失敗，一日伊做錯，騙活個查埔人，了伊有做法，這个一項毋著，了伊騙的查埔人，噗伊落地獄，特別因為伊好太濟，7日蹛佇無間地獄。但佛經啊，人若是落地獄是四百千萬年。7日是上第短時間，特別七，蹛佇無間地獄，咱就想七日，我想汝人若是等7個 minute 佇受苦啊，7個 minute 佇受苦，佇無間地獄，汝人本會狗也驚了。特別七日，照佛經來講，very short time。特別因為伊做好濟，所以做好濟是真正真正 special。你看前下久我捌講這個鹽兩兩兩兩頭姜的鹽，鹽是咱佇做惡，一頭薑甜甜，這邊閣一頭薑甜甜，這頭薑鹽我去下落這個魚來，我拉拉，了這個一頭薑我去下佇大水池，我拉。水池的水是叫做做做好濟，這鹽是做惡濟。你鹽摻佮這個水少，啥物做好少？或者不他定喙焦的時欲來食這個水袂食，或者水現現會止喙焦，本袂用了。徛你若是講去做好少，了如果做做做惡白白濟，或者好本袂用去了。所以若是講做好濟呢？這個鹽本是頭薑這個，特別摻佮這個做好濟，喙焦閣會提來用。所以是講啥物啊？伊做好濟，伊頭這個惡的正去了。特別這個正是會做啥物？會鬥跤手路，就會，假如直直做好啊，會頭這個惡的啊正去。逐大因果會，特別這個五個因果毋通做，那五個因果做落去，無人會救你，因為你提水頭佮規大桶、規海的水分袂，這個五項是啥物？想著佛，想著佛，趁啊咱袂佛的點聲，佛有佇世間，有一個デ瓦達達掉佇牙巴肚偏落來，予伊傷著个跤，伊請人寫錢伊，閣一項伊放咧牆，灌水予咧牆，灌灌酒予咧牆。灌到咧牆醉了，殺咧牆去，無得佇討食時叫這牆去。應該若是追追，若是去，我定著伊會牆逐死。特別無得伊伊有行動力，所以發咧慈悲，所以這个牆，咧酒攏總無啊。所以這邊咱看，無得無相共咱，所以咱睇下愛要緊愛做，毋通失敗。若是失敗落去了，咱真正冒險。Next thing，咱欲知啊，啊，我頭先講啊，無這個故事，咱做做來做做好濟，我閣欲講閣一項，予人批評予人看。若是講我逐過愛講這條經人聽好看。若是講假假我是好額人，我阿摩丹園真正濟，了兩個人來頭挽我阿摩丹。我掠著，我見王，了王欲罰呢？你頭挽無？有。王啊！伊人舉摩托卡來載，伊毋是頭挽欲食爾，摩托卡來載，伊本一頂摩托卡，伊本一頂摩托卡。就王講按呢就是頭挽去賣啊。所以王問你，你頭挽無？有。你蹛佗落？我蹛紅燈角。你阿爸做咩？獵戶的人，頂年六月節，閣一個來，你頭挽無？有。你蹛佗落？我蹛 Northam Road。Northam Road，嗰了是紅毛樓，紅毛樓。你阿爸住佗？我阿爸是丹斯丹丹斯丹阿狗啊，丹斯丹阿狗，我是我予伊做。拿倒位啊？按怎趁啊？按怎你按呢好額了，落來把呢好額過來挽，臭囡仔，起來，毋使頂臉。咱來想看，咱來規劃開看，按怎一个就六月日一个毋使，本是頭先一頂摩托卡也無單，這本一頂摩托卡也無干。伊前世無做好，伊才出世，爸母蹺人得干呢。伊前世有做好，伊來出世，爸母有淚。王欲予伊六月日本毋敢，六日本毋敢，慢慢起來。這个是無是講伊前世做好，這个好來鬥跤手伊。所以今日 Buddha 講，要緊做，要緊做，做事較咩啊？布施受戒濟善。今日攏總較了是有財氣，當著物件趁鐳，還是有時毋使講當著物做生意，有當時出事來借無鐳人的腹肚，特別伊前世布施，伊講功德得欲來，他大漢的時呢，哦，伊當著趁鐳，當著趁鐳，當著趁鐳，那直直變好額人。有的做狗業，做甲狗狗業濟大量，伊另外大量，舊時我講欲殺甲經你看，伊布施的時，你磕咧飯，磕了你會想講夠了安怎，人做啥物？萬夫一日直落頭毛，落頭毛了，攏總好事，這和尚佇坐，了這个這个衛薩迦佛教是去做做在家人，磕咧飯，予這和尚，了和尚講夠了，欸，該食幾粒，你今日才做和尚，一日食一頓，讀定你腹我沒腹肚，你趁啊，你講夠啦，你讀定你腹肚枵，強強煮予人食，因為啥物事啊？伊大量欲予人食，極善。人今日袂袂曉做和尚，今日做和尚，等半暝枵，伊大量伊滿。人講夠，伊閣叫天大量。有的人布施布施做老紙佇厝本是上，你看有的較有自私。是啊啦，我請伊一人，伊叫八百人跪，伊囝本來，伊孫本來啊，佇這邊，啥物事按呢款的想入來，有淡薄自私。那所以 Buddha 講啊。實在因果是啥物？因果是咱的心，cetana，cetana 意思心，你意思心大量，伊來出世你看，大佇腹肚呢呢，阿爸阿大趁鐳，你人看有當時囡仔來投胎呢呢，啊你按怎我生意直直做直直趁，若是做 government servant，伊會爸趁 promotion，了若是做生意，喂這邊趁鐳，彼趁鐳，了咱翁某，啊你一个囝福氣咯，你看。大佇腹肚呢，我佇趁鐳，這个就是叫做滿 overflowing karma。惡本是 overflowing 的惡，惡本是按呢啊？自私自私，毋通予人食飯砍門。啊，伊啥物事砍門？伊啊，就來識啲故事講，哎喲，我舊時啊，這是人坐禪看著這个餓鬼。哎呀，我舊時啊是好額人，我金的物件毋是用用物件綴，我用牛車來綴。我來搬厝是用牛車綴我金的物件爾。My gold is in bullock cart loads。今日我做餓鬼，來講無布施閣袂要緊啊！我逐過食飯，我毋愛看著這乞食啊，毋愛看伊人，我砍門，我相信啥物啊？我佇食物件，伊人來討，我會福氣予伊人提去。按呢款的人真正濟，毋通予，伊講真無對路。做按呢樣，這个主來設計來出世做餓鬼，55年伊講彼个和尚，一粒飯無食著55年無食著一粒飯，一滴水分無食。來所你看，昨昏我講也無餓鬼，有的因為太久無趁食。開喙火出來，內面的會是燒，捌未死，按怎未死？因為伊會因因果，欲死的時這个因果了了，所以這个自私 selfishness 無，伊就會受苦，受苦甲毋知偌久。所以這个布施愛要緊，布施過了啊，咱逐逐人若是會曉布施，會曉大量，佇這邊你看，有的人布施伊跪落。毋是講我人愛你人跪落，若是你布施你有禮貌，你逐個愛出示灌頂。你看有的人布施，若是講事完攏毋是和尚去食啊，也無定著我兩三禮拜無長下，挖著阮臭味，了真正濟人來看著，按呢款去食啊，哎呀，有免來啊，去先啦，先落白錢，天空較正啊，臭味也袂講，嗱。也咧對對遠遠點來咚，這個你捌落去。啥物事人做按呢樣？因為伊看衰咧老人，所以按呢樣伊布施，伊愛出世有鐳，特別伊下賤的人，就 Buddha 教，教了攏總有路。了你看有的人看予去食阿本咯，伊予有時伊來下兩個手下咯，伊頤個手按呢做，這个是禮貌，伊有禮貌，伊無跪，但伊有禮貌，伊出世灌頂。嗱，你佇看衰的人是是幾若隻？有的人閣可以食袂緊，咱的盤袂使去食，揣看咧狗的盤咧破盤，洗洗清氣啊，底一盤去食，啊，盤都袂參鐵去本會，狗食的盤，啥物食的盤的人吼，抑是破盤的人吼，看衰毋通。我咧使出世較下賤。之前 Buddha 看，咱這布施的點聲，有當時聖地無，有的當時佇起聖地，我叫你綴飯按怎你綴按呢，綴按呢濟，所以呢，你，來等枵予伊，那去食，那去食，有聖地，出世有鐳，特別怯死，所以 Buddha 看著個了，特別對布施的點聲，你簡單啊歡喜，and Buddha 教，你布施的點聲，你若是有惜，你布施真正懸頂，惜是啥物啊？哎呀，我布施哪講？若講你布施予你嘛？媽媽，我買粿條予你食。我人去行看戲了，我買轉一包粿條予你食。因為惜，你布施是懸頂的布施。因為結善，無定著你看樹安怎啊？這幫老了瘦了無無得食，我煮淡薄甜淡薄予伊食較好。佢咧布施懸頂，因為你想結善伊，聽講伊這幫有事結善。第三項，你有情，你佇布施，無定著講，哎呀，這個和尚伊人逐過佇講經佇教我人，我愛有情，幫做淡薄予人食。哦，你有情共你爸母媽媽，你交開無？嗱，真正欲來拿我予你200箍，你欲買啥物做你去買啦，衫褲你去買啥物買？情清氣，所以這幾項，若是閣第四項，你知講我的責任就欲行孝爸母，哦，我的責任就欲顧出家人，這個講相信講啥物？有原因有結果，這個本是清氣。特別你若是下得捌了講，啊！你我聽講來布施後過，我欲討啥物會趁？啊，當我討講後過我出世媠媠，逐個查埔看著我熱，我會才會倒啊垃圾。哦，我布施後過，我希望好業垃圾。因為啥物事，你只愛我愛一個，我愛一個。所以佇這邊，若是你布施，予你親像個月，像講阿媽死了，我布施予我阿媽，這個功德我欲予阿媽。啥物事你做按呢？因為無定著你惜你媽，你有情共你媽，這個布施清氣。那阿媽若是無來食呢？這功德嘛無得去咯。無，別個餓鬼來，別個餓鬼看著你佇布施來認親情，這個三世前是我阿媽，伊來討食。真正濟 Buddha 講，你 Brahmin 就講予 Buddha Buddha 聽，My Lord，我人的家庭無亂做。了今日你人你叫我放布施予我的爸母，特別我知我爸母袂做餓鬼。了我的親像餓鬼，佮了閣去行路清氣路。按呢我若是布施嘛，真正拍算咯哈。Buddha 講，Brahmin，世間無一個人，伊敢 guarantee 講我無一個親情做餓鬼。因為 Buddha 講，毋是一世、兩世、三世，幾十世，真正濟佇做餓鬼算千年，佇看我有親情做好無？有做好無？揣無著。你看別達我拄，你看有的有的餓鬼，這邊去遐邊去，啥物事人這邊去遐邊去，伊人就無通食，啥物事佇去，佇揣親情揣無。有時揣親情，特別親情，伊共你佇做好，這親情伊共你佇做好啦，特別別个教伊無教你講，伊人無兄弟人何度無，叫你講。第這邊，第這邊，第這邊，伊無教你講就迴向予這餓鬼，Buddhism 呢才有，別个教無。你說啊，Buddha 講啊，這餓鬼啊，佇揣來揣去，佇揣人，所以袂當拄著一個人講，我無半個親情做餓鬼。你看 Sariputta，伊做了，伊做和尚，你五世前的媽。佇做餓鬼，五世前啊！伊講點點佇揣人揣無，囝去揣著阿女，我囝做和尚去討，討了命，無穿衫褲，四跤白入去，欲入暗本咧，咧暗的時咱叫出神，毋可以入，這你袂使入，你是白，你是邪的物，這個暗清氣毋好入，然後伊按怎講？五死前彼個和尚是我阿媽啊，是我的囝來，我是伊媽。然後媽的大禮，伊才講按呢爾，出神講，入入入入，毋敢講出來。所以佇這邊你看，媽真正大禮，就入落去啊，跪落大點咧，四跤白講的，囝我的囝，五死前你是我的囝，今日我做餓鬼啊，五大了，因為我揣無半人，今日我知你是做和尚，都攏予我功德。啊，和尚甲你去煮食，甲你去布施賣，做佛教的時伊有，啊，閣加三尊，摩訶蘭那、甲賓那，閣一個安努魯達，佮舍利布達四個四仙一人大幾尊，大幾尊了，佛舍利布達才講予摩訶蘭那聽，昨暝我的媽五死前來揣我做餓鬼，叫我渡龍伊，渡龍伊按怎做？摩訶蘭那就講予王聽，摩訶啊，摩訶蘭那講予王聽，舍利布達的的媽來討功德，了再出家人怎做？做布施，了咧王去取囝，啥骨子細細啊，骨子了送幾條袈裟，予舍利布達，伊無送甲了，伊送予舍利布達，取囝本送予舍利布達，舍舍利布達趁了這个物件，伊布施。伊舉這个袈裟，伊予別个和尚，這个我布施予你和尚，這个取囝我布施予佛經，這个袈啊袈裟我布施予佛經，伊個飯伊本崁起來，予別个和尚。And then 伊講，這个功德予我啊做餓鬼阿媽趁，隨隨彼一暝，這个變做紅光，穿紅光衫。來揣摩訶蘭那，我趁啊按呢趁這个物件個了，所以這邊咱知，逐逐人若是你布施講有吉善，你爸母抑是親情五月，這个應該就欲做。所以逐逐月你看，咱 Buddhist 的人，兼做好兼想佮親情五月。特別你人毋通想講，我若予了功德親情五月，我家己無。Buddha 講呢，上佮你一泡火。人舉一個指甲來，來引落火，你有蝕本無？無蝕本。因為照算，因為別人來引火，他若有兩泡火啦。閣一個人閣來引火，就變三泡火，去知你功德閣較懸。所以 Buddhism 爾才有教愛回向。所以今日有人做這个，今日是布施，講是記，誠講我人欲入沙啊。入沙就是講入沙係點聲，我人佇修行。了我是去佇吉達州遐邊，大輪啊 mission 的位哈。了遐邊我修行，了過了逐個人愛，你人到落一个暗，伊人看和尚入沙，你人參加，伊叫做送袈裟，送袈裟真正大禮，功德真正大，罔做。毋通想講啦，罔做，直直做，直直做。去，我去知，我知講無看著會好，無看著好，特別 Buddha 無騙話。但今日我出家人，我本無騙話，是好的物件，你人做，有你下較濟，無你下較減。我逐擺共我朋友講，Come on man，一包 nasi lemak 你袂布施啊？若是你有影巧干咧，叫三人布施啦，一包 nasi lemak，一包3百，一人10塊錢布施，是功德來。今日咱來出世，咱會趁笑，咱會趁食，穿有交業有，甲了攏總是對布施。所以若是過了這个6月15，睇那是算六月咗，睇那因為五，因為閏月了，我人較我算了本亂亂。特別真真真實，若佛的教示是按呢，佛生就欲暗暝，伊欲算暗暝的月，May full moon day，彼个是叫做佛生。了因為人當人有了這个輪月，就亂著。他若看別人有的人修佇5月入沙，有的暗6月入沙，這个按怎清楚一月日，因為這个輪月的事。所以我人是啊，這個三號後月日 July 三號我人入山，3月日我人無亂去，無亂做，蹛佇像講蹛咧所在，無講漸漸去佗落佗落去去行，袂使行。